మన ప్రభువును రక్షకుని యేసుక్రీస్తున్న అందరికీ ఉండాలండి. అంతా బాగున్నారా? మరోసారి ఉదయకాలం ముందు దీనాత్మ మనతో మాట్లాడుతుండగా ఒక మాట గురించి క్లుప్తంగా మనం నేర్చుకుందాం. చదువుకుందాం. చూడండి, దానియేలు గ్రంథము 12వ అధ్యాయము 3వ వచనం గమనించినప్పుడు, బుద్ధిమంతులైతే ఆకాశమండలంలో జ్యోతులను పోలిన వారే ప్రకాశింతురు, నీతి మార్గం అనుసరించి నడుచుకొనుచు ఎవరు అనేకులు ఆయన తట్టు తిరుపుదరో వారు ఆకాశం నక్షత్రం వలె నిరంతరము ప్రకాశించదని చెప్పి చక్కని మాట చెప్తున్నట్టు మనం చూస్తున్నాం. దాని స్తోత్రం కలిగాక ఇక్కడ భక్తులు రాయబడిన పోలుస్తున్న మాట ఏంటంటే నక్షత్రం గుర్తించేవారిగా మనం అక్కడ ఉంటుండాలి. సూర్యుడు పగ మనకు ఉదయించడానికి దేవుడు సూర్యుడు ఏర్పాటు చేశాడు. అలాగే రాత్రి వెన్నెలవడానికి చంద్రుని సృజించినట్లుగా వాక్యం చెప్తుంది. ఋతువులు సంవత్సరాలు జరుపుటకు నక్షత్రాలు దేవుడు ఏర్పాటు చేసినట్లుగా బైబిల్ గ్రంథంలో ఆదికాండ గ్రంథంలో మనము చూస్తున్నాం. అయితే నక్షత్రము స్వయం ప్రకాశించి గుర్తించేవారుగా మనం అక్కడ ఉండాలి. సూర్యుడికి వెలుగు చంద్రుడే పడుతుంది. ఆ చంద్రుడికి వెన్నెల రాత్రికాలం మనకు అనుగ్రహించబడుతుంది. అయితే నక్షత్రాలు మాత్రము తాము నిరంతరం కూడా ప్రకాశిస్తాయని చెప్పి మరి సైన్స్ కూడా చెప్తున్నట్టు మనం చూస్తున్నాం. ఆ క్రమంలోనే మనం కూడా నిత్యం కూడా దేవుల్లో ప్రకాశించే నక్షత్రాలు ఉండాలని చెప్పి దేవుడు వాక్యం చెప్తున్నట్టు మనం చూస్తున్నాం. ఈ లోపల రకరకాల స్టార్స్ మనకు కనిపిస్తుంటారు కదండి. స్పోర్ట్స్ స్టార్ అని, సినీ స్టార్ అని, పొలిటికల్ స్టార్స్ అని చెప్పి, అలా బిజినెస్ స్టార్ అని చెప్పి, ఇలా రకరకాల స్టార్లు అని చెప్తూ మనుషుల వారికి ఫ్యాన్స్ కొంతమంది ఏర్పాటు చేసుకుని ఆదిగా సంతోషిస్తూ ఆ యొక్క స్టార్ను ఘనపరుస్తూ హెచ్చిస్తూ ఉన్నట్లు మనం చూస్తున్నాం. అయితే ఆత్మీయ స్థితిలో కూడా మనం నేర్చుకోవాల్సినప్పుడు నిజమైన స్టార్స్గా మనం దేవుని దృష్టిలో ఉండాలంటే మనం ఏం చేయాలంటే అనేకాత్మలు దేవుని తట్టు నడిపించే అనుభవాలు కలిగి ఉండాలని, అందుకే బుద్ధిమంతులైతే ఆకాశంలో జ్యోతులు ప్రకాశిస్తారు, నీతి మార్గం అనుసరించి నడుచుకుంటూ ఎవరు అనేక ఆయన తిరుపుదరో ఆకాశం నక్షత్రం నిరంతరం ప్రకాశిస్తారని చెప్పి దేని వాక్యం చెప్తుంటే మనం చూస్తున్నాం. దాని స్తోత్రం కలిగాక సో ఈ విషయం జ్ఞానం చేసుకోవడానికి నక్షత్రాల గురించి కొన్ని విషయాలు తెలుసుకుందాం. ముఖ్యంగా క్రిస్మస్ దినం ఉన్నా కనుక ఆ నక్షత్రం గురించి తెలుసుకుని మన ఆత్మీయతో మనం బలపరుచుకుందాం. ఎందుకంటే క్రిస్మస్ దినం వచ్చి అంటే ఇంటి మీద యేసుప్రభుని నమ్ముకున్న ప్రతి ఒక్క ఇంటి మీద కూడా చక్కని ఆ నక్షత్రాలు మనకు అక్కడ కనిపిస్తూ ఉంటాయి. కాబట్టి నక్షత్రం అంటే ఏమిటో, ఆ దానిలోని శాస్త్ర లక్ష్యాలు ఏమి మనకు నక్షత్రం వార్తను అందిస్తుందో కొన్ని విషయాలు మనం దీని వాక్యంలో పరిశీలన చేసుకుందాం. మొట్టమొదటి చదువుకుందాం. చూడండి, ఆదికాండ గ్రంథము 1వ అధ్యాయము 16 గమనించినప్పుడు నక్షత్రాలు దేవునిచే సృష్టించబడినవి చెప్పి దేని వాక్యం చెప్తున్నట్టు మనము చూస్తున్నాం. పిల్లలు దేని స్తోత్రం కలుగాక. కాబట్టి దేవుడే సృష్టించినట్టు దీని వాక్యం మనకు అర్థమవుతుంది. అందుకే కీర్తన గ్రంథము 148వ కీర్తన 3వ వచనం గమనించినప్పుడు సూర్యచంద్రులను అలా కాంతిక నక్షత్రములారా ఆయన్ను స్తుతించని చెప్పి దేని వాక్యం చెప్తున్నట్టు మనం చూస్తున్నాం. సూర్యుని, చంద్రుని, నక్షత్రాలు కూడా దేవుడే సృష్టించాడు కనుక తమ సృష్టికర్త దేవుని స్తుతించే అనుభవం కలిగి ఉండాలని చెప్పి దేని వాక్యం చెప్తున్నట్టు మనం చూస్తున్నాం. అందుకే ప్రసంగి గ్రంథము 12వ అధ్యాయము 2వ వచనం చూసినప్పుడు నీ బాల్య దినమున యందే నీ సృష్టికర్తను స్మరణ తెచ్చుకోమని చెప్పి వాక్యం చెప్తుంటే మనం చూస్తున్నాం. మన సృష్టించినటువంటి సృష్టికర్తను నిత్యము కూడా స్మరణ తెచ్చుకుంటూ ఆయన ఏమయ్యన్నాడో దాన్ని బట్టి స్తుతించాలి. మన పట్ల ఏమి కార్యం చేశాడో కూడా నిత్యము స్తుతించినప్పుడు ఆ స్తుతే మన స్థితి పరిస్థితి మారుస్తుందని చెప్పి దేని వాక్యం చెప్తున్నట్టుగా మనం చూస్తున్నాం. అందుకే కీర్తన గ్రంథము 8వ అధ్యాయము 2వ వచనం కూడా గమనించినప్పుడు శత్రువును పగతించుకుని వారిని మాంకివేటికై బాలు ఎక్కి చంటి పిల్లలు ఎక్కి స్తుతుల మూలమున నీ ఒక దుర్గమును స్థాపించున్నామని చెప్పి దీని వాక్యం చెప్తుంటే మనం చూస్తున్నాం. సో పిల్లలు స్తుతించాలి, పెద్దలు కూడా స్తుతించాలి. ఎందుకంటే పిల్లల్ని పెద్దల్ని భయభక్తి గెలవాళ్ళందరినీ కూడా యెహోవా ఆశ్రయించుడని చెప్పి చక్కటి వాగ్దాన ఇస్తున్నట్టు మనం చూస్తున్నాం. బాలుడైన సమూయేలు చిన్న వయసులో స్తుతించే అనుభవం కలిగినవాడు. బాలుడైన దావీదు చిన్నప్పుడే స్తుతించే అనుభవం కలిగినట్లు మనం చూస్తున్నాం. బాలుడైన యేసు కూడా చిన్నప్పటి నుంచి స్తుతిస్తూ 12 ఏళ్ల వయసులోనే ఆయన శాస్త్రంతో పరిస్థితులతో ధర్మశాస్త్రంలో వాక్యం గురించి బోధించిన వ్యక్తిగాను తర్కించిన వ్యక్తిగాను యేసు ప్రభు జీవితాన్ని కూడా మనం చూస్తున్నామండి. స్తోత్రం కలుగాక. అందుకే యోహాను సువార్త మొట్టమొదటి అధ్యాయం 3వ వచనం చూసినప్పుడు కలిగినది ఆయన లేకుండా కలగలేదు, సమస్తం కూడా దేని మూలంగానే కలిగిన చెప్పి దేని వాక్యం చెప్తున్నట్టు మనం చూస్తాం. సో మనకు సృష్టించినటువంటి ఇక నక్షత్రాలను దేవుడే సృష్టించాడని చెప్పి దేని వాక్యం చెప్తుండగా నక్షత్రాలు నేర్పే మొట్టమొదటి సందేశం ఏంటంటే సృష్టికర్తను స్తుతించాలి, ఆయన నామస్మరణ చేయాలి, ఆయన గురించి గానం చేసే ఉన్నప్పుడు దేవుడి దీవెన మనం పొందుకుంటామని చెప్పి నేర్చుకునేవారుగా ఉంటుంది. దీని స్తోత్రం కలుగాక. రెండవదిగా నక్షత్రం నేర్పించినటువంటి మరొక శ్రేష్టమైన సందేశం ఏంటో కూడా తెలుసుకుందాం. యోబు గ్రంథము 22వ అధ్యాయము 12వ వచనం గమనించినప్పుడు దేవుడు ఆకాశమంతా మహోన్నతుడు కాడా, నక్షత్రము ఔన్నత్యము చూడుము అవి ఎంతగా ఎత్తుగా ఉన్నవని చెప్పి చక్రమాట చెప్తున్నట్టు మనం చూస్తున్నాం. సో నక్షత్రంలో ఎక్కడున్నాయంటే ఎత్తైన స్థలంలో ఉన్నట్లు మనం అక్కడ చూస్తున్నాం.
కాబట్టి మనకు కనిపించే ప్రతి సృష్టి కూడా సూర్యుడి కన్నా ఎత్తుగా ఈ నక్షత్రం ఉన్నట్లుగా మనకు సైన్స్ కూడా చెప్తుంది. ఎత్తైన స్థలంలో ఉంది. అందుకే కొలస్సీయులకు రాసిన పత్రిక 3వ అధ్యాయము 1 నుంచి 5 వరకు గమనించినప్పుడు మీరు పైన వాటిని వెలుగుడు కానీ భూసమైన వాటి మీద మీరు గురిపెట్టి ఉంచవద్దని చెప్పి దీని వాక్యం చెప్తుంటే మనం చూస్తున్నాం. అందుకే పేతురు రాసిన మొదటి పత్రిక 5వ అధ్యాయం 6వ వచనం చూసినప్పుడు తగిన సంబంధం మిమ్మల్ని హెచ్చించినట్లు ఆయన మనిషి మీద రెక్కల చాటున దేన మనసులో ఉండమని చెప్పి చెప్తుంటే మనం చూస్తున్నాం. కాబట్టి మనం ఎప్పుడైతే పై విషయాల మీద ఆసక్తిగా ఉంటామో ప్రార్థనలోనూ దేవుని స్తుతించడంలోనూ యథార్థవంతులుగా నీతిమంతులుగా పరిశుద్ధులుగా ఇతరులు మనం చేతనైతే మేలు చేసేవారుగా మరి కీడును తప్పించుకునేవారుగా పాపరహితులు ఎప్పుడైతే జీవిస్తుంటామో నిత్యంగా దేవుడు తగిన సమయం మమ్మల్ని హెచ్చిస్తాడని చెప్పి దేని వాటిని చెప్తుంటాం మనం అక్కడ చూస్తున్నాం. అందుకే భక్తులు యేసేపు జీవితాన్ని చూసినప్పుడు తన అన్నల చేత తృణీకరించబడిన వ్యక్తిగా ఒక బానిసగా అమ్మివేయబడిన వ్యక్తిగా అతను చేయని నేరానికి నిందమొప్పబడి ఆ పోతీఫరు ఇంట్లో నిందమొప్పబడి చెరసాలకు వెళ్ళినట్టుగా దేని చిత్తం చొప్పున ఆ చెరసాల నుండి ఆయన విడిపించబడి ఐగుప్తు దేశ ప్రధానమంత్రిగా దేవుని చేత హెచ్చించబడినట్టుగా దేని వాక్యం మనకు అర్థమవుతుంది. దాని స్తోత్రం కలిగాక ఎందుకంటే ఒంటరిగా ఉన్నటువంటి ఆ యోసేపు తన జీవితంలో కష్టాలు ఇచ్చినా శ్రమలు ఇచ్చినా సరే మనుషులు ఎవరిని ఆశ్రయించలేదు కానీ ఇదిగో దేవుడు ఆకాశంలో ఉన్నాడని చెప్పి ఆయన పెట్టే చూశారు వాళ్ళు అక్కడ కలున్నట్లుగా దీని వాక్యం మనకు అర్థమవుతుంది. సో మనము ఆత్మీయ విషయాల మీద పై విషయాల మీద మన ఆసక్తి ఉన్నప్పుడు మొదట ఆయన నీతిని ఆయన రాజ్యాన్ని వెలిగినప్పుడు సమస్తం అనుగ్రహిస్తానని చెప్పి మత్తయి సువార్త 6వ అధ్యాయం 33 దేవుడు వాగ్దానం చేశాడు కనుక తప్పకుండా తన సమయంలో మేలు చేస్తాడని చెప్పి గుర్తించేవారుగా ఉంటున్నారు. దీని స్తోత్రం కలుగాక. సో నక్షత్రాలు ఎత్తైన స్థలంలో ఉంటాయి. మనం కూడా పై విషయాల మీద ఆసక్తి కూడా భక్తియుతులు ఎదిగేవారు ఉండాలని చెప్పి దేని వాక్యం చెప్తుంటే మనం చూస్తున్నాం. దీని స్తోత్రం కలుగాక. 3వదిగా చదువుకుందాం చూడండి. మత్తయి సువార్త 2వ అధ్యాయము 9వ వచనం గమనించినప్పుడు నక్షత్రం అక్కడ మార్గం చూపించినట్టుగా దీని వాక్యం మనకు అర్థమవుతుంది. ఆ తూర్పు దేశపు జ్ఞానులు వచ్చినప్పుడు వారు నక్షత్రమును చూచి అని చెప్పి దీని వాక్యం చెప్తుంటే మనం చూస్తున్నాం. జ్ఞానులకు మార్గాన్ని చూపించింది ఆ పారసీ దేశపు పూజారులు నక్షత్రాలు శాస్త్రజ్ఞులకు. ఇక్కడ మన జీవితాల్లో కూడా ఇతరులకు మనము మార్గాన్ని చూపించేవారుగా నడిపించే ఉండాలని చెప్పి దేని వాక్యం చెప్తుంటే మనం చూస్తున్నాం. అందుకే సామెతల గ్రంథము 14వ అధ్యాయము 12వ వచనం గమనించినప్పుడు ఒకని ఎదుట సరైన మార్గం ఉన్నట్లు కనబడుతుంది కానీ తొదకది మరణాన్ని దారితీస్తుందని చెప్పి దేని వాక్యం చెప్తుంటే మనం చూస్తాం. యేసయ్య మార్గము ఇరుకైన మార్గము, కొన్ని కష్టాలు నష్టములన్నా కడకది పరలోక రాజ్యం చేరుస్తుందని గుర్తించి ఆ ఇరుకు మార్గంలో కొనసాగుతూ భక్తి జీవితంలో కొనసాగుతూ ప్రార్థనలోను విశ్వాసంలోను యథార్థతలోను పవిత్రతలోను ఆయన తట్టే చూస్తూ కొనసాగిపోయినప్పుడు నిత్యంగా మెండైన మేళ్ళు మనం పొందుకుంటామని చెప్పి ఆ నిత్యరాజ్యం చేరుకుంటామని చెప్పి దేని వాక్యం చెప్తున్నట్టు మనం అక్కడ చూస్తాం. అందుకే ఆనాడు నక్షత్రము జ్ఞానులకు చెక్కిన మార్గాన్ని చూపించినట్టు మనం నేర్చుకున్నాం. అలా బైబిల్ అందులో సువార్తికుడు ఫిలిప్పు నపుంసకునికి రక్షణానికి నడిపించినట్లు మార్గాన్ని ఆయన సవాలు చేసి చూపించినట్టే మనము చూస్తున్నాం. బాప్తిస్మ యోహాను జీవితంలో కూడా ఇదిగో ప్రభు మార్గం సవాలించే వ్యక్తిగా ఆయనకు పేరు పెట్టబడింది. ఆయన కూడా అనేక మంది ప్రభుతో తిప్పినట్టుగా దేని వాక్యం మనకు అర్థమవుతుంది. దీని స్తోత్రం కలుగాక. అందుకే యాకోబు పత్రిక 5వ అధ్యాయము 20వ వచనం గమనించినప్పుడు పాపిని వారు తప్పు మార్గం తప్పించిన ఎళ్ళ అనేకులు తప్పించిన ఎళ్ళ అతడు చేసిన పాపాలు కూడా దేవుడు క్షమిస్తాడని చెప్పి దీని వాక్యం చెప్తుంటే మనం చూస్తాం. మనం ఒకప్పుడు పాపులుగా ఉన్నామేమో, అయితే పాపాలను విడిచిపెట్టి యేసుమార్గంలోకి వచ్చాం. అయితే యేసంటే తెలియక ఇంకా పాప జీవితంలో కొనసాగుతున్న వారికి క్రీస్తు గురించి సాక్ష్యం ఇచ్చేవారుగా ఆయన ఘనపరిచేవారుగా ఆయన సంధికి నడిపించారున్నప్పుడు మనం చేసిన అన్ని పాపాలు కూడా దేవుడు క్షమిస్తాడని చెప్పి దేని వాక్యం చెప్తుంటే మనం అక్కడ చూస్తున్నాము. దీని స్తోత్రం కలిగాక. అందుకే గడిచే దినాలు కూడా నేర్చుకున్నాం కదా. మత్తయి సువార్త 7వ అధ్యాయము 13వ వచనం గమనించినప్పుడు ఇరుకు మార్గంలో పోరాడి విశాలమైన మార్గంలో ప్రవేశించేవారు అనేకులు కానీ ఇరుకు మార్గం ప్రవేశించేవారు కొద్దిమంది ఆ పరిశుద్ధులు మాత్రమే నిత్య జీవం చేరుకుంటారని చెప్పి దేని వాక్యం చెప్తుంటాం మనం అక్కడ చూస్తున్నాం. కాబట్టి నక్షత్రము మార్గాన్ని చూపిస్తుంది. మనము కూడా అనేకులకు సత్య మార్గాన్ని, జీవ మార్గాన్ని, మరి పాపరహిత మార్గాన్ని చూపిస్తూ అనేకులు హింసను నడిపించే అనుభవం మన జీవితంలో కలిగి ఉండాలని చెప్పి దేని వాక్యం చెప్తున్నట్టుగా అక్కడ చూస్తున్నాం. స్తోత్రం కలుగాక. యేసే మార్గము, యేసే సత్యము, యేసే జీవము, నేడే తరుణము. హల్లెలూయా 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 ఆమేన్ ఆమేన్ ఆమేన్. రండి రండి రక్షకుని చేరండి, హృదయమనే తలుపు
ఉన్నదా నా ప్రభువు తట్టుచుండే ప్రయాసముతో భారముతో కృంగిన వారలారా మేడే విశ్రాంతి నిత్తునని ప్రియుడు పిల్లచుచుండే రండి రారండి రక్షకుని చేరండి. దీని స్తోత్రకలంగాక. సో మూడవదిగా నక్షత్రము జ్ఞానులకు మార్గాన్ని చూపించింది, ఆ యేసు చెంతకు నడిపించినట్టు మనం చూస్తాం. యేసుని తెలుసుకుని సత్యాన్ని తెలుసుకున్న మనం కూడా అనేకులకు దేని మార్గాన్ని చూపిస్తూ సత్య మార్గంలోకి జీవ మార్గంలోకి నడిపిస్తూ నరక మార్గం నుంచి వారు తప్పించే అనుభవాలు కూడా మనం కలిగి ఉండాలని చెప్పి నక్షత్రం బోధిస్తున్నట్టు మనం చూస్తున్నాం. నేను స్తోత్రగలిగాక. ఇక నాలుగవది నక్షత్రం మనం నేర్పే పాఠం ఏమిటో మరొక మాట కూడా దేవుని వాక్యంలో పరిశీలన చేసుకున్నాం. మత్తయి సువార్త 2వ అధ్యాయము 10వ వచనం చూసినప్పుడు ఆ తూర్పు దేశపు జ్ఞానులు అక్కడ యేసును చూడవచ్చి దేవకుమారుడు లోకరక్షకుడు అని చెప్పి యేసు చెంతకు వారిని చేర్చినట్టుగా దేని వాక్యం చెప్తున్నట్టు మనం అక్కడ చూస్తున్నాం. ఎప్పుడైతే నక్షత్రాన్ని అనుసరిస్తూ వారు అక్కడ యేసు చెంతకు వచ్చారో అత్యానంద భరితులై ఆయనకి బంగారమును బోళమును ఆ యొక్క సాంబ్రాన్ని కూడా సమర్పించి ఎంతో సంతోషించినట్టుగా దీని వాక్యం మనకి అక్కడ అర్థమవుతుంది. దీని స్తోత్రకలంగాక. లోకంలో ఉన్నదంతా శరీరాశ, నేత్రాశ, జీవడమము ఇవి తండ్రి వల్ల పుట్టువు కావు కాబట్టి కష్టాలు, శ్రమలు, వేదనలు, దుఃఖము లోకంలో ఉంటుంది. అయితే దేవుని సందులో మాత్రము నిత్య సంతోష సుఖములు ఉంటాయని చెప్పి నిత్యము ఆనందం ఉంటుందని చెప్పి మన దుఃఖ దినము సమాప్తం చేస్తాడని మన ప్రత్యేక కన్నీటి బాష్పం కూడా దేవుడు తుడిచివేస్తాడని చెప్పి దేవుడు వాక్యం చెప్తుంటే మనం చూస్తున్నాం. కాబట్టి మనం కూడా నక్షత్రం జ్ఞానికి ఏ విధంగా అయితే యేసు చెంతకు నడిపించి అత్యానంద భరితను వారు చేసిందో మనం కూడా కష్టాల్లో, బాధల్లో, వేదనలో దుఃఖన వారికి క్రీస్తు గురించి పరిచయం చేసి వారి దేవునికి నడిపించినప్పుడు వారి దుఃఖ దినములు సమాప్తం చేసిన వారు అవుతాం. వారి కన్నీటికి బదులుగా ఆనంద బాష్పాలు కురిపించబడినట్లు వారు సంతోషించినట్టు కూడా దేవుడు కురిపిస్తారు గుర్తించేవారుగా ఉంటూ ఉండాలి. దాని స్తోత్రకలుగాక. అందుకే యెషయా గ్రంథము 56వ అధ్యాయం 7వ వచనం గమనించినప్పుడు నా మందిరము సమస్త జనులకు ప్రార్థనా మందిరం అనబడను, నా మందిరము చేరు వారిని ఆనందింపచేసిన దీని వాక్యం చెప్తుంటే మనం చూస్తాం. ఆయన మందిరానికి వచ్చిన వారిని, అనారోగ్యంకి వచ్చిన వారిని ఆరోగ్యానికి ఇస్తాడు, అశాంతతో వచ్చిన వారిని మనశ్శాంతి ఇస్తాడు, సమస్యలతో విషయాన్ని పరిష్కారం చూపిస్తాడు. అలాగే పాపంతో వచ్చి వారి పరిశుద్ధులుగా మార్చి నిత్య నరకాన్ని తప్పించుకుని పొద్దున మన లోకరాజ్యం చేర్చే నమ్మదగిన దేవుడు యేసుక్రీస్తు ప్రభువు వారండి. నేను స్తోత్రకలుగాక. అందుకే అన్నాడు కదా, నేను పాపుల కోసం వచ్చాను కానీ నీతిమంతుల కోసం నేను రాలేదు. రోగులకి వైద్యులు అవసరం కానీ ఆరోగ్యంతో వైద్యులు అవసరం లేదు కదా యేసు ప్రభు సెలవిచ్చినట్టు మనం చూస్తున్నాం. సో జన్మతః కర్మతః పాపేమిటిన మానవుడు నిత్యమైన సంతోషం ఎప్పుడు పొందుకుంటాడంటే పాప జీవితాన్ని విడిచిపెట్టబడినప్పుడే, అవసరాలన్నీ కూడా తీర్చబడినప్పుడే, వారి ప్రార్థన జవాబు పొందుకున్నప్పుడే అత్యానంద భరితులు అవుతారు గుర్తించేవారుగా ఉంటుండాలి. దీని స్తోత్రకలుగాక. హన్న దేవుని సందుకు వచ్చింది తన జీవితం లోటు తెచ్చుకుని శ్రేష్టమైన సమయంలో కుమారుడుగా పొందుకున్నట్టుగా దేవుని వాక్యం మనకు అర్థమవుతుంది. యెహోషాపాతు నలుదిక్కుల శ్రమలు వచ్చినప్పుడు దేవుని సందికి తాను తన దేశ ప్రజలందరూ కూడా చేరి ఉపవాస ప్రార్థన చేశాడు. ప్రార్థన ఫలితము గొప్ప విజయాన్ని పొందుకుని తన దేశాన్ని తన దేశంలో కాపాడుకున్న మంచి రాజుగా యెహోషాపాతు కూడా నిలబడినట్టుగా మనం చూస్తున్నామండి. దీని స్తోత్రకలుగాక. సో నక్షత్రము అత్యానందము కలుగు చేస్తుంది. మనం కూడా అనేక మంది దేవుని స్థితికి నడిపించి వారి కన్నీటి బాష్పలు తుడిచేవారుగా చేసి వారికి మేలు చేసే ఉండాలని చెప్పి దీని వాక్యం చెప్తున్నట్టు మనం చూస్తున్నాం. అందుకే బైబిల్లో ఒక చక్ర మాట కూడా రాయబడింది. నువ్వు చేయగలిగిన మేలు చేయకుండకపోవుట అది పాపం వాక్యం చెప్తున్నట్టు మనం చూస్తున్నాం. నీ చేతిలో ఉన్నట్లయితే, నువ్వు చేయగలిగిన స్థితి ఉన్నట్లయితే నువ్వు తప్పకుండా ఇతరులకు మనము మేలు చేయాలి తప్ప కీడు మాత్రం ఎట్టి పరిస్థితుల్లో చేయకూడదని చెప్పి దేని వాక్యం చెప్తున్నట్టు మనం ఇక్కడ చూస్తున్నామండి. దీని స్తోత్రకలుగాక. సో నక్షత్రము అత్యానందం కలుగు చేస్తుంది. మనము కూడా అనేకల కన్నీటి బాష్పం తుడిచి వారి కూడా అత్యానంద అనుభవాలకు నడిపించే అనుభవాలు కూడా మనము కలిగి ఉండాలని చెప్పి దేని వాక్యం చెప్తుంటే మనం చూస్తున్నాం. ఇక ఆఖరిగా చూసినట్లయితే మత్తయి సువార్త 24వ అధ్యాయము 29 నుంచి 31 వరకు మనం గమనించినప్పుడు నక్షత్రాలు దేవుని రాకడలో చూసినట్లయితే ఆకాశంలో సూర్యుడు నిలిపోతాడని, చంద్రుడు వెళ్ళిపోతాడని, నక్షత్రాలు రాలిపోతాయని చెప్పి దేని వాక్యం చెప్తుంటే మనం చూస్తున్నాం. అనగా నక్షత్రము దేవుని రాకడకు మనము హెచ్చరిస్తుంది, సిద్ధపరుస్తుంది. మేము తాత్కాలిక మీకు సంతోషాన్ని, సమాధానాన్ని, వెలుగును, ఆనందాన్ని ఇస్తున్నాము కానీ మేము కూడా అశాశ్వతమే. శాశ్వతం ఉండేది మాత్రము దేవుని రాజ్యము, ఆయన్ని భక్తి కలవారు కనుక ఆయన రెండో రాకడ మీరు కూడా సిద్ధపడమని చెప్పి నక్షత్రాలు హెచ్చరిస్తూ ఉంటాయి, మనం సిద్ధపరుస్తుంటాయని చెప్పి గుర్తించేవారుగా ఉంటుండాలి. అందుకే పేతురు రాసిన మొదటి పత్రిక 2వ అధ్యాయము
9వ వచనం గమనించినప్పుడు చీకటిలోను తన ఆశ్చర్య వెలుగులోకి నడిపించిన వాడిని గుణాతిశయములు ప్రచురము చేయ నిమిత్తము రాజులని యాజక సమూహమును దేవుని సొత్తైన ప్రజలని చెప్పి దేని బట్టిగా చక్కని పేరు మనకు అక్కడ దేవుడు అనుగ్రహించాడు. దీని స్తోత్ర కలిగాక రక్షించిన ప్రతి విశ్వాసి కూడా దేని సొత్తైన ప్రజలు. ఆయన రక్తం చేత కడుగుబడి ఆయన చేత కొనుక్కొనబడే వారము. మనం ఆయన సొత్తు తప్ప మన సొత్తు కాదు గుర్తించి రాజులను యాజక సమూహాన్ని గుర్తించి ఆ రారాజుని యేసయ్య పని కొనసాగుతూ అనేక మందిని క్రీస్తు వెలుగులోకి నడిపించే అనుభవాలు కూడా కలిగి ఉండాలని చెప్పి దేని వాక్యం చెప్తూ అనేకులు క్రీస్తు కోసము మనం సిద్ధపడాలి, మన కుటుంబాలు సిద్ధపరచాలి, మన భారతదేశ రక్షణ కోసం ప్రార్థించేవారిగా మనం అక్కడ ఉంటుండాలి. దీని స్తోత్ర కలుగాక. అందుకే బైబిల్లో చక్కని మాట లిఖించబడింది కదా, మనం నెమ్మదిగా సుఖమైన జీవించిన నిమిత్తమై మనుషులందరి కోసం ప్రార్థన చేయాలి, రాజుల కోసం అధికారుల కోసం ప్రార్థనలు యాచనలు చేయాలని ఈ దేవుని దృష్టితో అనుకూలమని చెప్తున్నట్టు మనం చూస్తున్నాం. అంతేకాదు దినవృత్తాంతాల గ్రంథాలు కూడా మనం గమనించినప్పుడు నన్ను ప్రేమించే జనులు తమ చెడుమార్లు విడిచిపెట్టి నా తట్టు తిరిగి ప్రార్థన చేసినట్లయితే వారి ప్రార్థనలకించి వారి దేశాన్ని స్వస్థపరుస్తాను, రక్షిస్తానని చెప్పి దేవుడు చెప్తున్నట్టు మనం చూస్తున్నామండి. దీని స్తోత్ర కలుగాక. సో ఈ దేశంలో ఆహారం తింటున్నాం, ఈ దేశంలో పానీయం మనం తాగుతున్నాం, ఈ దేశంలో పండే పంటలు మనం తింటున్నాం, ఈ దేశ సంపాదనను అనిపిస్తున్నాం. అటువంటి పరిస్థితుల్లో మన భారతదేశం అందరూ రక్షించబడాలని ప్రార్థన చేయాల్సిన బాధ్యత మరి ఎక్కువగా ఉన్నది అని చెప్పి మరి ఎప్పుడు కూడా మర్చిపోకూడదు. దీని స్తోత్ర కలుగాక. సో నక్షత్రము దేవుడు రాకడకు అనేక సిద్ధపరుస్తుంది. ప్రతి విశ్వాసి ప్రతి సేవకుడు కూడా తమకిచ్చిన ఆ రక్షణ దీపాన్ని మంచం కింద కుంచ కింద పెట్టకుండా అనేక మందికి వెలుగించిన విధమే సాక్ష్యం ఇచ్చడం ద్వారా, సువార్త ప్రకటించడం ద్వారా, అనేకుల కోసం కన్నీరుగా చేసే పాదాలు పట్టుకుని ప్రార్థన చేయడం ద్వారా మన భారతదేశాన్ని క్రీస్తు కోసం రక్షించుకుని నిత్య నరకాగ్ని నుండి మన దేశాన్ని తప్పించి పరలోక రాజ్య వారసత్వాన్ని వారు కూడా అనుగ్రహించేవారుగా మనం అక్కడ మార్గదర్శక మీడియాస్ ఉండాలని చెప్పి దీని వారికి చెప్తున్నట్టు మనం అక్కడ చూస్తున్నామండి. దీని స్తోత్ర కలుగాక. అందుకే నక్షత్రం మనం నేర్పించిన పాఠాలు ఏమిటో ఉదయకాలం నేర్చుకున్నాం. బుద్ధిమంతులైతే ఆకాశమైన జ్యోతుల పోలి ప్రకాశిస్తారు, నీతి మార్గం అనుసరించి నడుచుకొంచు ఎవరు అనేక ఆయనతను తిరుపుదురో వారు ఆకాశం నక్షత్రం వలె నిరంతరం ప్రకాశిస్తారని చెప్పి దానియేలు 12లో మనం నేర్చుకునే రీతిగా నక్షత్రం ఏమి చేస్తాం నేర్చుకున్నాం. నక్షత్రాలు దేనితో సృష్టించబడ్డాయి, దీన్ని స్తుతిస్తున్నాయి. మనం కూడా దేనితో సృష్టించబడే వారము. నిత్యము కూడా ఏమి ఉన్నాడో దాన్ని బట్టి, మన బట్టి ఏమి మేలు చేస్తాడో దాన్ని బట్టి కూడా నిత్యము స్తుతించే అనుభవం కలిగి ఉండాలి. రెండవదిగా నక్షత్రాలు ఎత్తైన స్థలంలో ఉన్నాయని యోగంలో సవిస్తుంది. మనం కూడా పై ఉన్న వాటి ఆత్మీయ విషయాలు మాత్రమే మన ఆసక్తిగా ఉన్నప్పుడు భూస్వామి విషయాలను కూడా ఆయనే చూసుకుంటాడు. తనదైన సమయంలో మేలు కట్టే సంవత్సరం సంపూర్ణ మనకి జరిస్తాడని గుర్తించేవారుగా ఉంటుండాలి. మూడవదిగా నక్షత్రము ఒక జ్ఞానిక మార్గాన్ని చూపించింది. మనం అనేకులకు దేవుని మార్గాన్ని చూపిస్తూ ఆయన సంధికి నడిపించే అనుభవాలు కలిగి ఉండాలి. నాలుగవది నక్షత్రము తన చెంతకు వచ్చిన వారికి అత్యానందం కలుగజేస్తుంది. మనం కూడా దేవుని దగ్గర నడిపించి ఆయన వాక్యం ద్వారా అత్యానందం పొందుకుంటాం. మనము ఆ వెలుగులోకి అనేక మంది, ఆనందాలకు అనేక మంది నడిపించేవారుగా మనము ఉంటుండాలి, నేర్చుకోవాలి. ఆఖరిగా నక్షత్రము దేవుని రాకడకు సిద్ధపరచబడుతుంది. నాకు గ్యారంటీ లేదు ఆయన రాకడకు. దేవుడు మాత్రం ఉంటాడు, దీని ఆత్మ మాత్రం ఉండదు, భక్తులు మాత్రమే ఎత్తబడతారు. సూర్యచంద్ర నక్షత్రాలు కూడా భూమి మీద అక్కడ ఉండమని గుర్తించాలని చెప్పి హెచ్చరిస్తుంది. మనం కూడా సిద్ధపడాలి. ఆ రాజ్యాన్ని నిత్యరాజ్యం చేరుకునే వారిగా మన కుటుంబాలు మనం సిద్ధపరచుకున్నాం. అట్టి కృప ఉదయకాల దేని ప్రేమల మాటలు విని ఎట్టి నక్షత్రాలు మేము కూడా వెలిగే కృప అనుగ్రహించి నీకోసం పాత్రగా వాడబడే ధన్యత కూడా దయచేయకూడదు అని చెప్పి ప్రార్థన చేసుకున్నాం. తద్వారా దేవుడికి ఆశీర్వాదములు మనం కుటుంబాలు పొందుకుంటూ రక్షించబడి ఆయన రాకడకు అనేకాత్మ రక్షించి ఎత్తబడి పరలోకాలను చేరుకుని ఆయనలో నిత్యం కూడా ఆనందించేవారుగా ఉంటున్నాం. అట్టి కృప ఏదైనా దేని వాక్యం ఉంటాం మనందరికీ ఈ లోపల సకల పరిస్థితులకు సదాకాలం దేవుడు అనుగ్రహించి ఆశ్రదించి మేము పొందునుగాక. ఆమేన్. బుద్ధిమంతులైతే ఆకాశంలోనే జ్యోతుల పోలి ప్రకాశిస్తారు, నీతి మార్గం అనుసరించి నడుచుకొని చివరి అనేక ఆయనతో తిరుపుదురు వారు ఆకాశం నక్షత్రంలో నిరంతరం ప్రకాశించి తిరిగి వాగ్దానంతో ఏదైనా పెళ్లి రోజు పుట్టినరోజు జరుపుకుంటున్న వారును అలా వాక్యాన్ని స్థితికి ఏకీపిస్తున్న వారు కూడా వాగ్దానం స్వాధించుకుంటూ ఆయన సాక్షి దినమంతా జీవించినట్టు దేవుడి కృప అనుగ్రహించి మేము పొందునుగాక. ఆమేన్. మే గాడ్ రిచ్ బ్లెస్ యు. ప్రైజ్ ది లార్డ్.